掠蝦仔。日頭若落山，暗頓差不多仝時陣煮好，兩媽孫仔做伙踮厝，聽候為山頂番薯園做穡轉來的阿公同齊食暗。洗頓披衫才煞，天就烏到伸手看無指頭仔。阿嬤先佇門口埕點草煙來熏，煞落去舉蠓爍仔，佇八跤眠床的頭前後壁盤來盤去，一睏仔久，共蠓罩放落來，嫌我入去睏，講欲歕油燈仔火予花，才袂傷討濟。真正袂慣勢遐早就爬去睏，就講傷早睏袂加濟，欲去門口埕行行咧。阿嬤毋肯，好喙按講，明仔載欲帶我去掠蝦仔，我才無閣反落去。隔工中晝才食飽煞，阿嬤穿草鞋、戴襪仔、穿畚箕、拍魚跤，手牽我為後壁溝撩過溪，順田環路行差不多有一个仔久。我落來溪墘，阿嬤先偷襪仔、魚跤囥佇沙埔，雙手捧畚箕，穩穩仔佇水底耍跤，行到水草仔雜雜的對面溪邊，恬恬停落來，揀一搭好所在，通落手掠蝦仔。人小可壓低，若耍跤，若共畚箕穩穩仔捒進前，雄雄切力共浮起來，溪水淌過米仔芳，嘩嘩叫一直流，活跳跳金絲絲的蝦仔，囥佇畚箕仔底，兩起兩落，笑眯眯的阿嬤翻頭行起來沙埔，好禮仔共倒入去魚跤。第二回，伊閣換去別搭的水草仔，仝款按呢予，來來去去有十外擺，逐擺攏有收成。手捾魚跤坐佇石頭鼓頂，斟酌看內底蝦仔，有大隻暗青殼，中大仔烏肚紅，詳細親像石鉎彼色的草蝦、溪蝦，坐甲會驚人。規陣藏手閣硬牙，爬上爬落，下過來轉過去，無閒飼插，愈人愈好耍。無張無遲，阿嬤喊講天欲烏啊，好轉來去。若像家私欲走的時陣，雷公四若浪彈，西北雨拍佇樹葉仔沙沙叫，為遠到近愈來愈響。兩媽孫仔有犁仔無髒媠，嘛走袂赴湯米雨，就記在宜南。啊無偌久，溼甲規身軀澹漉漉，才到厝。好佳哉頭鬃猶焦焦，魚跤佮蝦仔交原在，就趕緊落去洗身軀換衫，攏無去拍寒著。作者林春穗。